హలో గాయ్స్, అందరూ బాగున్నారా? అందరూ బాగున్నారనుకుంటున్నాను. గాయ్స్, ఇప్పుడు మనం చూస్తున్నది ఇది మచిలీపట్నం బీచ్. ఇది మేము ఎప్పుడొచ్చామంటే మనకి విజయవాడకి ఫ్లడ్స్ వచ్చిన తర్వాత మేము ఇక్కడికొచ్చాము. సాధారణంగా మనం ఈ బీచ్ చూస్తున్నట్టయితే ఇది చాలా లోపలికెళ్ళినట్టు ఉంది. చాలా అంటే చాలా. అంతకుముందేంటంటే ఇక్కడ జనాలు ఎవరైతే ఉన్నారో అక్కడి వరకు వచ్చాయి మనకి అలల తాకిడి అనేది. సో, ఇదేంటంటే మనకి ఈ ఫ్లడ్స్ వచ్చిన తర్వాత చాలా లోపలికెళ్ళిపోయింది. అండ్ ఇంకోటేంటంటే జనాలు కూడా తగ్గిపోయారు. సో, దీనివల్ల మనకేం నష్టం జరగకుండా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అలాగే